日暗晡時，𠊎工作到當夜轉，結果𠊎看到𠊎媽媽睡忒咧，看到佢睡目該種个樣，𠊎試著還靚哦。𠊎想𠊎細个時節，𠊎媽媽乜係恁樣看待𠊎，一定乜感覺到當享受吼。毋過這下𠊎看到自家个阿姆，在該睡目該下，𠊎看到，佢有點仔皺紋，吼，就感覺到，佢老咧。𠊎兜這下大咧，還佢老咧，身份感覺到像人變忒咧。後生个時節係爸爸媽媽恁樣照顧𠊎兜，這下變做係𠊎兜來照顧爸爸媽媽。所以該下𠊎就試著，有一日，吼，佢兜越來越老，正需要𠊎兜這細人仔陪等在佢个身邊來照顧佢兜。所以𠊎正試著這下細人仔係加一日來陪自家个爺哀，該係加一日个幸福。該下𠊎看等爸爸媽媽，可能尤其係𠊎媽媽恁睡咧該个樣式哦，𠊎就想到𠊎寫一首歌來分𠊎媽媽聽一首个歌，所以𠊎就寫一首安到《做得無》。這首《做得無》，頭開始个一句話，係𠊎媽媽時常講个，佢講：「爺娘惜子似長江水，子想爺娘像一陣風。」講个時節，佢試著當艱苦吼，因為這下當多細人毋記得自家个爺哀。所以𠊎就希望寫這首歌愛分佢知，𠊎當愛佢，𠊎毋會因為佢越老咧，𠊎就毋記得佢。寫忒以後，有機會放在該廣播電台，分當多人共下來聽吼。結果該下就有兜朋友寫信仔落來，無就打電話落來講，佢兜當好這首歌，因為佢感覺到這首歌教佢兜愛仰般形來摎佢个爺哀來建立還較好个關係。所以，摎朋友共下來分享這首歌，《做得無》。爺娘惜子似長江水，子想爺娘像一陣風，這句話聽過無？恁樣敢做得無？恁樣敢做得無？爺娘惜子似長江水，子想爺娘像一陣風，這句話聽過無？恁樣敢做得無？恁樣敢做得無？你對爺娘係仰般想，係你个子孫就會天天做。你對爺娘係仰般想，係你个子孫就會天天做。上主交託世間人，孝敬爺娘係重要又應當。好个傳統就愛維持到，雖然時代無共樣。做得。